ไม้คำ บริจาคหื้อฮอมกั๋น ฟังเตสน์ฟังธรรม ฟังสวดพระอภิธรรมเมื่อค่ำยามคืนกั๋น ก็เปิ้นจะพระราชทานเพลิงศพในวันตี้ 6 นะ 6 กุมภาพันธ์เนาะ งานนี้เปิ้นเลื่อนบ่ได้ ก็คือเปิ้นเป๋นงานพระราชทานเพลิงศพเนาะ ก็ไปร่วมบุญกั๋นเต๊อะ กั๋นเน่อนะ งานปอยล้อ ปอยล้อ เปิ้นงานเสียศพครูบา เปิ้นว่างานปอยล้อ ต๋าเจ๊านี้ก็ตังน้องเนาะ ลูกของแม่ถ้ำตับเตาเปิ้นถามว่า อัน เอ๊ะ ไปเต็ดไม้ ไปเอาโหล ไปทำกับศพกับซากเนาะ คล้ายๆ กับว่าเป๋นผู้จัดก๋านดูแลศพนี่นะ ไปเผาผีจี่กระดูกก้านี่ ถ้าได้บุญก็ โอ้ย ได้กำแล้วละเนาะ บ่แหมดี ใผไปทำลูกแหมได้ ตุ๊ลุงนี่มันเข้าใก้ดู หรือจิตใจ๋มันเหมือนเปิ้น มันใจ้โก๋มันก่อนะ แต่เฮาไปผ่อนะ เพ่งเป๋นอสุภะนะ มันบ่เต็งแต๊แน่นอนนะ เพ่งมรณสติมาใส่เฮาเนี่ย คนเฮานี่ จะยากดีมีจ๋น จะรวยปานใด จะตุ๊กข์ปานใดก็ เมื่อว่าหมดลมหายใจ๋ก็มาเนาะ สุดตางแห่งชีวิตนี่นะเนาะ เอาไปทำก๋านฌาปนกิจศพเนี่ย ได้บุญเน่อหล่าเน่อ มีหั้นในปางเมื่อก่อนนี่นะ ครั้งพุทธกาลนี่ มีกระต่ายโตนึ่งมันต๋ายว่ะ แล้วก็ปอดี อ่อนเลี้ยงควายนะ มาหันใส่ปะใส่หัวหน้าละอ่อนนะ หัวหน้าละอ่อนเลี้ยงควายนั่นก็ โอ้ หมู่เฮาตังหลาย กระต่ายนี่มันต๋ายเฮ้ย เอา เฮาไปเซาะหาโหลมา เฮามาเผามันไปอะ ไปส่งสการตันขาบ เผากระต่ายว่ะ ซากกระต่ายตี้มันต๋ายนะ ปรากฏว่าละอ่อนเลี้ยงควายเนี่ย เวลาเสี้ยงบุญไปแล้ว ไปสู่ภพตี้ดีหมดอะ นี่ ศรัทธามันเป๋นตี้ดู ฉะนั้นก็ได้บุญหลายนั่นล่ะเน่อ ไปส่งสการตันขาบนะ ไปดูแลศพกำตังกำ เดี๋ยวนี้เปิ้นจะได้จี่ เปิ้นจะว่าได้ตังได้แตงหยังสุมาเน่อ อยู่ดีมีสุข มันจะสมัยเมื่อก่อน มันเพราะว่ามันได้เปิ้นปิ้นเมรุแล้วนะ มันกระสอบเดียวนั่นเนาะนะ ถ่านกระสอบเดียวน่ะ ฉะนั้นศรัทธาญาติโยมได้บุญเน่อ อ้าว ต่อไปก็เอาอันนี้มาว่าแถมกำนึ่งก่อนเนาะ ศรัทธาญาติโยมตังหลาย กำบ่าเก่าเล่าไว้ของแม่แดงดอกตะล่อม ของแม่แดงดอกตะล่อมนี่เปิ้นว่าสังนะ ก็เป๋นกำบ่าเก่าเล่าไว้ เปิ้นเรียกว่าเป๋นนั่น อันนี้รวบรวมโดยป้อครูอำนวย กลำพัดเหมือนกั๋นนะ เปิ้นก็บอกว่า จะหนีก็หื้อเปิ้นเสียดาย จะต๋ายก็หื้อเปิ้นได้เล่า ได้เล่าตังดีนะ ศรัทธาญาติโยม เป๋นกำบ่าเก่าเน่อ กำบ่าเก่าเล่าไว้ เปิ้นก็แปลเป๋นกำเมืองกำล้านนาเฮาว่า จะจากไปนี่ก็จ้องต้องทำหื้อเปิ้นเสียดาย อาลัยหาเอกอะนะ ได้ทำคุณงามความดีไว้นะ อย่างว่า ผอ. ก็ดี ป้อหลวงก็ดี กำนันก็ดี เปิ้นระหว่างอยู่ดำรงตำแหน่งอยู่เนี่ย เปิ้นดีอะ ศรัทธาญาติโยม ผอ. ก้า ครูก้านี่นะ เวลาเปิ้นจะปลดเกษียณก้า หรือว่าเปิ้นจะย้ายไป บางคนเปิ้นไห้นะ ละอ่อนนักเรียนเปิ้นไห้ เสียดาย เสียดาย เสียดายอันตี้เปิ้นประสิทธิ์ประสาทวิชาความฮู้หื้อเฮาเอ้ยนะ หรือว่าอันเป๋นป้อหลวงก็ดี กำนันก็ดีเนาะ เปิ้นปลดเกษียณ หรือว่าเนี่ย เปิ้นก็เสียดายกั๋นเนี่ยนะ เนี่ย แล้วก็นึก เปิ้นพอ และก็นึกเถิงคุณงามความดีตี้เปิ้นสร้างไว้นะ แล้วก็ก่อนเนาะ เวลาเฮาล้มหายต๋ายจาก ก่อนตี้เฮาจะต๋ายก็เช่นกั๋น ก็ทำประโยชน์ ต้องทำประโยชน์แก่สังคม นี่ เมื่อเฮาต๋ายลาจากโลกนี้ไปแล้ว คนอื่นเปิ้นก็จะได้สรรเสริญเยินยอ หรือว่าคนอนุชนคนรุ่นหลังก็จะได้ฮู้ได้หัน เป๋นอนุสรณ์ไว้อี้นะ นี่ ศรัทธาเนาะ เนี่ย เปิ้นว่าจะหนีก็หื้อเปิ้นเสียดาย จะต๋ายก็หื้อเปิ้นได้เล่า เล่าตางดี คุณงามความดีตี้เฮาทำไว้นะ มีเป๋นเรื่องหยัง ตี้เปิ้นล้มหายต๋ายจากไปแล้ว คุณงามความดีตี้เปิ้นเล่ากั๋นไว้สืบต่อกั๋นมาน่ะ อย่างครูบาอาจ๋ารย์ อย่างครูบาเจ้าศรีวิชัยเอกอะนะ หมดอะ ตึงครูบาอาจ๋ารย์หมด ได้เปิ้นได้เกยกึ๊ดน้ำบ่อก่อศาลา สร้างวัดสร้างวามานี่ ครูบาอาจ๋ารย์บางต๋นบางอุ่นบางองค์นี่นา เปิ้นเป๋นมหาเถระเนาะ เปิ้นว่าน้ำเป๋นน้ำ ว่าไฟเป๋นไฟ เปิ้นศักดิ์สิทธิ์ ลูกศิษย์ลูกหาเปิ้นนักเป๋นเจ้าขุนมูลนาย บางต๋นบางองค์นี่สร้างแผโฮงยามา ผ่อครูบาแหวนแล้วเนาะ หลวงปู่แหวน ตึกสุจินโนอะเนาะ บางต๋นบางองค์ก็สร้างโฮงเฮน หลวงพ่อคูณนี่สร้างโฮงฮ่ำโฮงเฮน แล้วก็หลายตี้หลายตาง ครูบามหาเถระตางเฮาแถมนะ สร้างสะพานข้ามถนนตวยนะ เฮ้อ สะพานข้ามถนนวะ ข้ามน้ำกั๋นเนาะ โข จะเฮาโขครูบาบุญเย็นเนี่ย มีอันตำเดียวดู ตี้ไปบ้านก่องไปหาห้องขุดเนี่ย เปิ้นว่าโขข้าม โขครูบาบุญเย็นนะ เนี่ย เอา แถมเรื่องนึ่งเนาะ แถมต๋อนนึ่งเปิ้นว่า เจ้าได้หลาย ควายได้น้อย เออ อันนี้อย่างอาจ๋ารย์พระครูว่านะกั๋นเนาะ ลูกเจ้าได้หลาย ลูกควายได้น้อย เอี้ย อันนี้นะ เป๋นกำบ่าเก่า หมายเถิงคนตี้มีความขยันหมั่นเปียรนะ ศรัทธาญาติโยมตังหลาย กั๋นไปไหนเจ๊าน่ะ ไปทำงานเมื่อเจ๊านี่มัน แดดมันก็มีต๋อนนี้เนาะ มันก็ได้หลายก่ะ มีความกระตือรือร้นในก๋านประกอบสัมมาอาชีพ จะเป๋นป้อก๊านายขาย กั๋นไปเจ๊าก็ได้ขาย ได้ขายดีเอกอะนะ เปิ้นยกไปเป๋นแผง เป๋นแผง ยกไปกำนัก เปิ้นไปขายต่อเนี่ย มันก็โมนเนาะ กั๋นเฮาไปเจ๊า แล้วก็เมื่อเฮาอันทำ รีบทำก็ต้องตอนเจ๊าตรู่นะ ตอนเจ๊าตรู่ก็จะได้ผลงานมากหลาย เฮาไปไหนก็ต๋ามเต๊อะ เฮาไปเก็บเห็ดเก็บสังก็ดี ไปเซาะไปก่อน ไปก่อนก๋ามาก่อนไก๋นะ มันก็มีเปรียบได้เปรียบอะ โอ้ ก่ำลังลุก เอ้ย นี่สีหน้าสีต๋าเปิ้นปอดดีปิ๊กแล้วนี่ โอ้ นั่นก็นักติ๊กนักแก่เนาะ กั๋นเฮาไปก่อนนี่มันได้หลาย กั๋นไปขวายนี่ได้น้อยอะ ยามก่อนตุ๊ลุงเป๋นอะน้อยนะ กั๋นไปสุมาเนาะ ไปก๋างตุงก๋างน้ำเจ๊า ไปเซาะไข่เป็ดเฮ กั๋นเฮาไปตกลุ่นเปิ้นนี่บ่ได้สักแก่นเนาะ แล้วก็หากว่าเฮาขี้เกียจคร้านนะ ทำเอาจ๋นตะวันสาย กั๋นเฮาไปหล้าไปขวายเนี่ย ก็จะได้ผลงานหน้อย ก็เฮาไปเยียะก๋านน่ะ มันก็จะได้ผลงานหน้อย บางคนเนี่ยเปิ้นงานประจ๋ำนะ ศรัทธา งานประจ๋ำ 8 โมงแล้วไป 4 โมง 5 โมงออกเลยนะ ก่อน 8 โมงเนี่ย ก่อนกิ๋นข้าวงาย เปิ้นไปเยียะก๋านตั๋วเก่าหื้อรอบก่อนลูก ไปบกโซนก้า ไปปลูกผักปลูกไม้ก้าเนี่ย เปิ้นไปเยียะก๋านตั๋วเก่าหื้อรอบนี่ก่อน เออ ก็ก่อนเนี่ยว่ากิ๋นข้าวงายแล้วไปทำก๋านประจ๋ำเนี่ย เป๋นรายเดือนเนี่ย ก๋านออกก๋านมา 5 โมงก้า 4 โมงก้า ก็รีบมาทำงานตั๋วเก่าทำกำเนี่ย เนี่ย เป๋นของผักสวนแล้งกำสังก้าเนี่ย เปิ้นก็เยียะไปนะ เป๋นก๋านบ้านก๋านจ้องของเปิ้น เอา แถมกำนึ่ง ป้อครูอำนวยเปิ้นเขียนว่า เจ้อบ่แต่งลายมันตึงบ่ขึ้นซั่ง เจ้อบ่แต่งลายนี่นะ มันตึงบ่ขึ้นซั่ง มันมีมือกะ แม้ว่าจะเอาอันไม้มาปักก็ต๋ามเนี่ย เปิ้นว่า แตงไทยนั้นเป๋นพืชตี้บ่ขึ้นล้านนะ บ่ขึ้นล้าน แม้ว่าจะปลูกงดงามเพียงไหนก็ต๋ามเต๊อะนะ เจ้อมันเลินเคอ มันเลินเถาไปต๋ามดินน่ะเนาะ เปรียบเหมือนคนเฮาตี้บ่มีความกึ๊ด นี่ มีความกึ๊ดสร้างสรรค์ บ่ ความกึ๊ดบ่ก้าวหน้า ก็ย่อมหาความเจริญได้ยาก นี่ มันความกึ๊ดบ่ก้าวหน้า จุมปักอยู่ตี้เก่า ถอยหลังลงคลอง เนาะ บ่มีความกึ๊ดก้าวหน้าอี้นะ เนาะ เปิ้นความกึ๊ดก้าวหน้าก็อี้กะ ลูกเจ้าได้หลายน่ะ ลูกควายได้หน้อยนั่นนี่เนาะ กระตือรือร้นในก๋านงานของตั๋วเก่า ฮับผิดชอบในหน้าตี้ของตั๋วเองนะ เหมือนกับเจ้อบ่แต่งอะ มันตึงขึ้นซ่างแต่งลายนี่นะ อันเจ้อมันขึ้นซ่างนี่ หอยก้านี่ น้อยก้าเนี่ย มันตึงหวันขึ้นปู้น ผักแขบก้าเนี่ยเนาะ มันหวันขึ้นหมดแล้ว บ่ว่าต้นไม้ก็ต๋าม มันตึงหน่วยแดงปึงลึงปึงหลัง ไอ้อันตำลึงเนี่ยนะ หน่วยตำลึง นกสอบเอาโน่น มันหน่วยสุกนะ อ้าว แถมกำนึ่ง จะไปหวังน้ำห้วยหน้า น้ำฟ้าบ่ไหลลงฮ่อม เออ อันนี้อย่างตุ๊ลุงหลวงพ่อเปิ้นจังขี้ว่านะ เปิ้นว่า เอ๊ะ ฮ่อมแหมมันก็ฮะ นะ ก้าเปิ้นเณรเขาไปบิณฑบาตมาก็เปลือ โอ้ มาท่าน้ำ มาอุ่นใจ๋น้ำห้วยนาตุ๊ลุง เปิ้นจังว่า ตุ๊ลุงนี่นะ ทำอาหารก็อะ สักอย่างสองอย่าง เปิ้นก็หมายความว่าอย่างอี้เน่อ จะไปวางน้ำห้วยนา น้ำฟ้าบ่ไหลลงฮ่อมนะ เอาเด้อ เอาเด้อ น้ำห้วยนี่ เอาห้วยนาปู้นเอ้ยนะ อย่าวางน้ำบ่อนา น้ำฝนตี้ตกลงมาจากฟ้านะ บ่ใจ้ว่าจะไหลลงฮ่อม จะใจ้ไหลรวมกั๋นในบ่อ หื้อไปตัก มันจะว่าจะมาไหลลงฮ่อมเป๋นบ่อเป๋นน้ำ หื้อไปตัก มันใจ้ซ้ำเตอ ฝนตกหานี้ ก๋านใส่ปุ๋ยจะดีอะ ก็เดี๋ยวมันตกมาทำอยู่ ก็เดี๋ยวปุ๋ยตึงในนะ เฮ้อ เถิงตี้แต๊มา ตกมาสักกำ อย่างก้าพริกนี่อั้นแต๊เน่อ ศรัทธาเน่อ ก้าพริกก่อนตุ๊ลุงเยียะหื้อพริกนะ ไปหว่านก้าพริกแล้วก็เอาปุ๋ยเข้าใส่ แล้วน้ำมันโบนะ ศรัทธาฮู้ อันโบนะ มันปิดนี่นะ ปิดตี้เอาตุ่มหน่อเนี่ย เปิ้นเอาแป๋งโง่งมันเฮ แล้วก็แป๋งอันแตนมันเฮนะ แป๋งแตนมันเนี่ย เปิ้นเอาหาบไม้ก้านเนี่ยนะ กำสองผาก แล้วก็เอาไปเผา โอ้ หนักขนาดแล้ว ปิดน่ะ ปิดตึงอันเนี่ย มันเต้ากับน้ำโป่เบอร์ 16 พวกอะ แล้วก็เตียวขึ้นไดมาน่ะ เตียวขึ้นไดเตียน เฮาลุงไปคุกน้ำเอาเนาะ ตุ๊ลุงก็ก้าวพาก็ตาวก็คอหักวะ เจ้าคอตุ๊ลุงนะ คอโบนะ โอ้โต้ อี่ปอเดือดร้อนขนาดนั้น อ้าว เถิงไหนแล้ว เอาทำบทหนึ่งเนาะ เปิ้นว่า อย่าไปหวังน้ำห้วยนา น้ำฟ้าบ่ไหลลงฮ่อม ต่อไปนี่ทำบทหนึ่งเปิ้นว่า เจ้าน้องก็จักไปตางซ้าย เจ้าอ้ายก็จะจักไปตางขวา ความคิดเห็นบ่ตรงกั๋นเน่อ อันนี้นะ เปิ้นว่าขาวหม้อนึ่งว่าดำ เปิ้นว่าสูงหม้อนั้นว่าต่ำ อันนั้นมันบ่เหมือนกั๋นน่ะ น้องก็ดึงไปตางซ้าย ข้างว่าปี้อ้ายก็ดึงไปตางขวา เป๋นก๋านดึงกั๋นไปดึงกั๋นมา บ่ตรงก๋างสักที เป๋นกำตี้ว่าตำหนิเน่อ ตำหนิของผู้ตี้ชอบขัด แล้วตั๋วเองนี่ก็บ่สามารถทำได้ รวมแล้วเป๋นก๋านขัดความเจริญของหมู่คณะนี่แน่ เปิ้นว่าจะไปขัดกั๋นเน่อ ตุ๊ลุงจังว่าบ่อยๆ นะ ปี้กั๋นน้องกั๋นก็แป๋งใจ๋หากั๋น อู้กั๋นลงส่งกั๋นปอ ก๋านเฮาไปขัดกั๋น อย่างว่าวัดก็ดี บ้านก็ดี โฮงเฮียนก็ดี ก๋านขัดกั๋นน่ะ คึดมันเกิดน่ะ อย่างตุ๊ลุงว่า คึดลุงวัดก็วัดห่างนี่ คึดลุงโฮงเฮียนก็โฮงเฮียนจะห่างน่ะ จะไปขัด คึดมาเกิดมาจากขัดนั่นน่ะเน่อ เนาะ เอา อันนี้ทำกำนึ่งซะนะ นะ เจ้าน้องก็ว่าจะจี่ เจ้าปี้ก็ว่าจะเผา อันนี้ได้ขัดกั๋นแน่ว่าเน่อ ศรัทธาเน่อ มันเป๋นจะใดลองฟังบ่เน่อ ข้างน้องก็ว่าจะย่างนี่นะ จะย่าง เอาย่าง เอาย่าง ส่วนว่าเจ้าปี้ก็ว่าจะเผา เป๋นก๋านตี้ขัดแย้ง หั้น เป๋นก๋านขัดแย้งความคิดกั๋นว่า ต่างความคิด บ่ลงรอยซึ่งกั๋นและกั๋น ทั้งๆ ตี้ว่าจะทำอย่างใดมันก็ล้วนดีกั๋นทั้งนั้น ก็ยังว่ามาขัดกั๋นอยู่ นี่ มาขัดกั๋นเนี่ย ศรัทธา แหมบทนึ่งสุดท้ายนะ เปิ้นว่านะ จุมาน้อยขึ้นดอย ก่อนนี่ เพลงนี่มันดังขนาดนะ ศรัทธา ตี้ตุ๊ลุงเปิดนำรายก๋านนี่นะ ตี้เปิดนำรายก๋านของ เพลงของอันนักร้อง นักร้องเมืองเหนือเฮาอะ นักร้องคนนี้นี่เปิ้นฮ้องโมนแต๊ๆ ตั้งเมื่อสมัยเปิ้นเป๋นสาว เปิ้นบันทึกไว้นะ ยังโมนอยู่นะ เพลงจุมาน้อยขึ้นดอยก้า เนี่ย เพลงปี๋ใหม่เมืองก้านะ เพลงต่างๆ เพลงพื้นบ้านล้านนา เพลงเทศกาลต่างๆ เนี่ย เปิ้นเป๋นคนนี่กะแต๊กะ สันป่าตองเนี่ยเนาะ แม่จันเนาะ นักร้องตี้ฮ้องเพลงเนี่ย เปิ้น ปี๋แล้วนี่เปิ้นไปตานกฐินตี้วัดหยังก่อเนี่ย เปิ้นก็ยังมี ตุ๊ลุงยังหันเฟซเปิ้นอยู่นะ เอ๊ะ จื้อเพลง อันคุณนักร้องนี่หยังก่อเนี่ย ก็ยังเป๋นต๋ำนานอยู่ต๋ามเดี่ยวอะนะ ปี๋ใหม่เมืองไกลนะ เพลง กำว่าจุหมาน้อยขึ้นดอยนี่หมายความว่า จุหลอกสุนัขตั๋วเล็กๆ ตั๋วน้อยๆ ขึ้นบนภูเขาอะ คือความหมายนี่เปิ้นก็ถือว่าหลอกลวงหื้อเปิ้นเสียแฮงโดยเปล่าประโยชน์เนี่ย โดยตี้ว่าเปิ้นเถิงสุดจุดสุดยอดแล้ว บ่เกิดประโยชน์บ่ได้หยังมาสักอย่างนะ โดยบ่ได้รับผลประโยชน์นอกจากความผิดหวังอย่างเดียว เนี่ย อันนี้ก็เป๋นกำบ่าเก่าตี้เอามาหยิบยกเนาะ ศรัทธาญาติโยมตังหลาย เก่าพ่องใหม่พ่อง เอามาเล่าสู่จู้กั๋นฟัง วันพูกนี้ตุ๊ลุงก็จะเซาะหาเรื่องใหม่ๆ มาพ่องอี้นะเนาะ จะเป๋นธรรมตุ๊อุ้ยพ่องกา หรือว่าจะเป๋นนิทานวะ หรือแล้วก็อันจะเอาเรื่องสองหนุ่มจีนมาต๋ามกำนึ่งกา ปี้น้องตางอันเมืองฝางเปิ้นยังบ่ได้ยินสักกำ ตั๋วเก่าพ่องใหม่พ่องอันเนาะ อย่างพระอาจารย์เอาหลักว่านั่นน่ะเนาะ ถ้าเตยเปิ้นหลับลูกหลานได้ฟังสักกำกา เอาอันอื่นมาเสริมมาเติม ก็จะเป๋นก๋านค้นคว้า เป๋นก๋านทำก๋านบ้านไว้นะ สำหรับคืนนี้ แล้วก็ตุ๊ลุงก็จะได้นำเสนอพูกเจ๊าแถมกำนึ่งกั๋นเนาะ ก็ก๋านอู้ก๋านจ๋า สำเตยก็ผิดพลาดไปพ่อง สำเตยก็คนตี้อู้ก็อู้ไป ตุ๊ลุงก็ขอออกเนื้อออกตั๋ว สำเตยก็ผิดพลาดพลาดพลั้งไป วจีกำมังก็ต้องขอสุมาอภัยกับป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดครูบาอาจ๋ารย์ตี้ฟังกั๋นอยู่ตังวัดตังวาเนาะ วันสำเตยก็มันสลัมปั้งปาดไป เปิ้นก็ขอสุมาเนาะ ว่าเสียงนี่มันจะอยู่ไก๋นะ มันไปกั๋นหลายนะ โปโต้ ไปเอาปู้นแน่ เมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย ปู้นน่ะเนาะ แผวแม่แจ่มก็อย่าตังเปิ้นออนไลน์ไปเนาะ บ้านตี้บ้านแจ่ม ได้ฟังกั๋นหมดอะ บ่าเจ๊าก็อันขอบคุณเนาะ ตี้โยมตี้เปิ้นโทรมานะ เปิ้นโทรกั๋นมาหื้อก๋ำลังใจ๋พ่อง แล้วก็โทรกั๋นมาฟังอยู่เน่อก้าอี้นะ ฉะนั้นก็ขอขอบคุณตี้เปิ้นโทรกั๋นมา ตุ๊ลุงก็เปิดสายก็มีสายนัก แล้วก็เพราะว่าตุ๊ลุงนี่บ่ได้กังขาเนาะ ก็เฮาก็ถ้าว่าปันเวรคนอื่นโทรพ่องอี้ก็ดี แต่ตุ๊ลุงนี่บ่ว่าหยังสักเตื้อได้ แล้วก็เปิ้นก็โทรกั๋นมาก็บ่เป๋นหยังนะ บ่จ่างตี้จะว่าจะใด เพราะว่าเปิ้นก็ใค่โทร ต่อนี้ไปก็ตุ๊ลุงก็จะเปิดสายแถมกำนึ่งเนาะ ศรัทธาญาติโยม เปิดสายหื้อศรัทธาได้อู้จ๋ากั๋นมาเนี่ย จ้วยกั๋นนะ จ้วยกั๋นจัดรายก๋านเฮาเนี่ยนะ ตุ๊ลุงเจ้า ฮะ เจริญปอน ตุ๊ลุงเจ้า เออ ได้ยินแล้ว ตุ๊ลุงเปิดเพลงนี่เขาถ่าแล้วตุ๊ลุง เออ ตุ๊ลุงปิดเพลงแล้วเนาะ เออ เรานึกว่าลืมเปิดเพลง ลืมปิดเพลงไว้ ม่วนดีกั๋นนี่ เปิดดีเน่อ เพลงหยังแม่ ตุ๊ลุงว่าบ่าแต่งมัน เปิดเพลงนี่เขาถ่าแล้วตุ๊ลุง เออ ตุ๊ลุงปิดเพลงแล้วเนาะ เออ เรานึกว่าลืมเปิดเพลง ลืมปิดเพลงไว้ ม่วนดีกั๋นนี่ เปิดดีเน่อ เพลงหยังแม่ ตุ๊ลุงว่าบ่าแต่งมันโทรเนี่ยก็จะให้แม่จุ๊บเดียว เออ แต่กะ น้องแหยง แม่หยังก่อ จื้ออะ แม่บัวผันเจ้า เออ แต่กะแม่บัวผัน แม่บัวผัน เจ้า เจ้า ฟังไปติ๊กๆ เน่อแม่เน่อ เออ เป๋นก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ โอ้ ขอบคุณแม่บัวผันเน่อ ม่วนดี สาธุ สาธุ ฟังกั๋นไป พูกเจ๊าก็มาอยู่ เจริญปอน เจ้า บ่สายเจ้า ตุ๊ลุงโทรไปตะกี้บ่ตัน เปิ้นโทรไปตะกี้ก็บ่ตัน เดี๋ยวนี้รอบสองนี่มันว่างแล้วเหรอ แม่หยังก่อ ฮะ เจ้า แม่หยัง แม่จันสม หนองบัว ชัยปราการเจ้า เออ แม่จันสมแม่ เจ้า เออ จันสม หนองบัวเนาะ เจ้า โอ้ บ้านแม่สีทอนนะกั๋นน่ะเนาะ บ้านเดียวกั๋นนะเจ้า เออ ชัยปราการ ฟังท่านอาจ๋ารย์ก็มีสติปัญญาดีเนาะ ตางปู๊นก็ฟังชัดเจนดีเนาะ แม่จันสมเนาะ เจ้า ฟังพระบาทอุดม ก็แหมบึดก็ฟังท่านพระครูเน่อ เมื่อคืนบึดนะ เจ้า เปิ้น ก็วันนะ เจ้า เปิ้นจะอู้กับต้านมหาสมชาติโตย พูกเจ้าตุ๊ลุงออกกำๆ นึ่ง พูกแลงก็มาอยู่เน่อ ขอบคุณแม่จันสมเน่อ เจ้า สาธุ สาธุ รถเปิดสายแล้วนะ ศรัทธาเน่อ 089 955 6506 48 เข้ามาทำไม 48 ตังใดจ๊ะ เจริญปอน กราบนมัสการครับผม อ๋อ อาจารย์นิพนธ์ จ๋ำกั๋นบ่ได้กา นมัสการนะครับ ปูเตอร์มัน 40 นี่เนาะ อันนี้มัน 48 อะ อันนี้ 48 มันมีสองเบอร์ครับ นั่นนี่มันไปจ๋ำได้จะใด ปูเตอร์มัน 40 มาแล้ว ครับ 40 เนี่ย ต๋อนเจ๊าๆ ต๋อนนี้ก๋างวันใก้ 48 อ๋อ วัดพระธาตุดอยสะเก็ด เพราะว่ามันโทรง่ายดีครับ อ๋อ ครับ วันนี้ก็เจริญพรญาติโยม ธรรมะยามแลงทุกท่าน ครับ วันนี้มีกลอนมาให้สักสี่บทนะครับ ฟังเทศน์เมื่อเช้าแล้วก็ โอ้ ว่าแล้ว โลกก็หมุนไปเปลี่ยนไปตลอดตลอดนะครับเนาะ เอาเลยนะครับเนาะ ครับ อยากจะกิน กินอะไรก็ตามเถิด แต่อย่าเกิดอยากกินหิน ดินทรายนั่น กินเท่าไหร่มันจะอิ่มสักกี่วัน คอร์รัปชันมันต้องเอ่ยเผยทุกที กินความดีชี้ทางธรรมนำกำหนด ความรันทดหมดหนทางต้องห่างหนี กินเท่าไหร่ก็ไม่หมด ทดทวี ชื่นหรือดี หะหรือหัน รัญจวนใจ การอยู่ดีมีพอเพียง เลี่ยงการคด ตัวกำหนดชุบชีวี ดีสดใส เท่าที่มีไม่ต้องตม ดีถมไป เหลือเท่าไหร่ช่วยจำแนก แจกกันกิน ความสุขล้ำในจิตใจไม่สิ้นสุด เพื่อนมนุษย์สุขสบายคลายติฉิน แม้มิตรร้ายศัตรูปองต้องโบยบิน จงติดดินอย่าตัวลอย คล้อยตามลม คล้อยตามลม เด้อครับ ครับ นมัสการครับ ขอบคุณครับ ผม เตรียมตัวนะ อาจารย์จะได้เดินเพื่อการกุศล เดินนะ ธุดงค์กั๋นสามจุด เดินไปโน่นตี้รอยต่อดอยนางแก้ว แต่วันตี้ 20 นี้ก็ไปด้วยกั๋นนะ อาจารย์นิพนธ์ หลวงพ่อมานิต ปู๊น ไปเมืองปานโน่น เจริญปอน ไหว้สาเจ้าตุ๊ลุงหนาน จะโทรหาตุ๊ลุงก็กั๋วเป๋นโควิดมาตางอากาศนะ บ่เป๋นหยัง มันมาตางอากาศโทรศัพท์เลย เดี๋ยวตุ๊ลุงจะติด บ่อย่า เจ้า อ๋อ ก็ม่วนดีโล โทรอู้กั๋นคนน้อยคนน้อยบ่เป๋นหยังอ่ะเนาะ เป๋นหยัง เป๋นหยัง โทรกั๋นไปอ่ะเนาะ บ่ อู้กั๋นไป บ่ต้องไปเครียด โยมพิสมัยอ่ะ ตึงวันปี้ยังฟังเลย ปี้ใค่หัวเน่อเมื่อคืน ม่วนดีเนาะ ม่วนดี แต่มาโทรฟังเอา ซุมฟังเนาะ เจ้า บ่ต้องไปเครียดอะหยังอ่ะ ม่วนดีเหรอ เนาะ ตี้เจ้าต้านอะหยังก็ตี้เทศน์อ่ะ ฮะ อะหยังก็ วัดป่าเหียง วัดอะหยังก็น่ะ อ๋อ อันนี้อย่า วัดหริการามสันมณะอย่า เปิ้นก็ยังหนุ่มอยู่โลหัน หนุ่มก้า หนุ่มก้า โอ้ โอ้ ก็เปิ้น เทศน์จะดีอ่ะ โอ้ นี่ เปิ้นสมัยเป๋นเณรเปิ้นประกวดได้ตี้นึ่งกั๋นนะ น่ะ หันแล้วโล หันหมดอะ ต้านอาจ๋ารย์พระครู ฟังดูแต่คือแม่อุ๊ยมันนั่นเปิ้นโทรกับม่วนดีโล เจ้า ฟังอยู่บ้านนะ ตุ๊ลุงก็ฟังจ๋นจบละ เจ้า ตะกี้เราก็ฟังพระอาจ๋ารย์เอาหลัก ม่วนดี ใค่หัวอยู่คนเดียวว่ะ อ๋อ ให้เนาะ ดีละ เปิ้นก็เครียด คนเฒ่าเป๋นลูกเจ้าเนาะ โอ้ น่ะก่ะ น่ะ เจ้า โอ้ น่ะ ดีละ ไหว้สานะตุ๊ลุง โอ้ ขอบคุณ ขอสบายดีเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า อันนี้บอบอเน่อ แม่บัวบุญ แม่เสียวเฮาเนาะ สันทรายหลวง ขอบคุณเน่อ ตี้หื้อก๋ำลังใจ๋กั๋นน่ะเนาะ เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่เน่อ ตุ๊ลุงจะเย็นอย่างมันนะ เจริญปอน ติดแล้ว เจริญปอน ติดแล้ว อยู่ตี้ไหน เจ้า ตุ๊ลุง ดังกอยเน่อ แม่อยู่ไหน อยู่ ฮัลโหล ลำอ้อเจ้า โอ้ แม่ศรีพันธ์นะ เออ เจ้า แม่ศรีพันธ์ อยู่ดีมีสุข ฟังแล้วม่วนดี มีความสุขดีนะ เออ อ่านตุ๊ลุงเนาะ เออ ล่องอ้อ อ๋อ เออ กำบ่าเก่านี่มันดีแต๊ๆ เลยนะ เออ เออ ของป้อครูอำนวยเปิ้นกลั่นกรองออกมาดูเนาะ เออ นะ มันเรื่องจริงนั่นน่ะ บ่ใจ้เหมือนบ่าเดี่ยวนะ มันเป๋นความจริงแต๊กะ เรื่องจริงทั้งนั้นเลยอะ แม่นอะ มันมีแต๊ๆ เลยนะ เออ เปิ้นว่าเอากำมาเถียงบ่ได้เลยนะ กำบ่าเก่าล้านนานี่มันเป๋นกำต๋ายตั๋วได้กะ มันเป๋นกำสอนดีนะ โอ้โห เยอะๆ ถ้าใผบ่เจื้อนี่ เออ น่ากะ เกิดจ้า เออ ม่วนดี แม่ชอบขนาดเลยอะ ม่วนดี โอ้ ฟังนะ ฟังแล้วมันคือก็บ่ใจ้สิ่งตี้ดีใค่หัวนะ แต่ว่ามันมีแต๊เนาะ แม่นอะ อย่างเฮาฟังอาจ๋ารย์พระครูว่านะกะ มาอันวาระหก เออ มาละ วาระหก เดี๋ยวใผจะไปตวยพ่องเนี่ยเด้อ ตู้มเจ้าคนนั้นก็เน็ตเน่อ มาวาระหกนะ ใผจะไปตวยพ่องเนี่ย บ่ ทุกคนตี้มีบุญได้ยินหมดน่ะ คนตี้มีบุญได้ยินน่ะนะ ขี่ม้าตวยกั๋นไป ปุ๋ม มาเหาะเหินเดินอากาศไปแหละเนาะ ป๊นตุ๊กข์ป๊นยากป๊นตางต๋าย ขอบคุณแม่ศรีพันธ์เน่อ หลองอ้อเนาะ สันผีเสื้อ ขอบคุณหลายๆ นะแม่เน่อ พูกโทรมาแถม เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพร มาแล้ว เจ้า อันเจ้า กำบ่าเก่านะ เฮาควรอนุรักษ์ฮักษาไว้เนาะ แม่นๆ เปื้ออ่อนรุ่นหลังเขาตึงฮู้อะเจ้า เออ เออ แต๊กะ แต๊กะ เฮาตึงฟังฮู้เรื่องนี่ เดี๋ยวเขาแปลไทยเป๋นไทยหื้อฟังแหมอยู่อะเจ้า แม่นๆ แต๊กะ เป๋นอั้นแต๊อะ เจ้า เออ แล้วอันพระบาทนี่แล้วแล้วเนาะ พระบาทนี่แล้วกั๋นไปแล้วเนาะ วันตี้ 30 อะได้ เจ้า เออ เรียบร้อยแล้วเจ้า 33 ปี๋ครูบาเนาะ เอาบุญ บุญมาฝาก จากการทอดผ้าป่า วันตี้ 30 มาฝากทุกครั้งเลยเจ้า โอ้ สาธุ ได้บุญเหมือนกั๋นเจ้า ยอดของโยมได้ 2,519 เจ้า โอ้ สาธุ สาธุ ดีแล้ว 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 แล้วก็อันของตี้เปิ้น อันตุ๊ลุง อย่างก็ ไหน น่ะ เปิ้นไปหลีกั๋นน่ะเนาะ บาง แม่ตังหลี บางท่านเปิ้น อ๋อ สายตังหลี ก็ตั้งตนไว้ แต่สามารถตี้จะมาได้ เปิ้นก็ไปฮับเอาหัวปูนมาฮับ อ๋อ หัวปูนของเขาน่ะเจ้า เออ เปิ้นไปฮับเอาปูนหมด รวมยอดกั๋นแล้ว ตึงไก่ ตึงไก่ของตี้เปิ้น ตี้ศิวลา อันเอาซองไปหื้อเนาะ เปิ้นไปฮับเอาจ้ะ เออ ได้ 33,797 เขาเอามาแปงหวยเขาได้กั๋นนะเจ้า เออ ก็มาออก ดีแล้ว ดีแล้ว จก จกไผจกมันเนาะ จ้า เออ ขอบคุณโยมพรเน่อ จ้า สาธุ กราบไหว้สาเจ้า โอ้ งวดนี้นี่ออกอายุหลวงหม่อนท่าแต๊ๆ นะ หลวงหม่อนท่า 97 แม่ของแม่จันทร์เรือนใส เจ้า ไหว้สาเจ้า เออ แม่อยู่ไหนแม่ ตกเตี้ยเจ้า โอ้ แม่บุญปันนั่นแหละ เจ้า แม่บุญปันฟังเจ้าแล้วกะ ฟังอยู่เด้อ เออ ดีกะ สบเตี้ย จ้ะ ดีแล้ว ดีแล้ว ฟังมา โทรมาเนาะ พวกเจ้าก็มาอยู่ พวกเจ้าก็โทรมาแถมเนาะ เจ้า พวกแลงก็มาอยู่ ขอบคุณแม่บุญปันเน่อ เจ้า ไหว้สาเจ้า โอ้ เดี๋ยวนี้เปิ้นฟังชัดเจนดีเน่อ ปี้น้องตังโซนใต้นี่นะ อันวัดห้วยตองสักนี่เปิ้นปรับปรุง เจริญปอน สาธุลุง แม่คำปัน เหล่าเซนปิง ครับ เออ อัน ฟังสถานีใหม่เนี่ยค่ะ เออ ได้ยินแม่ปูนกั๋นแต๊ เออ โอ้ เน็ตแต๊กะ แป๊ก ดีแล้ว ดีแล้ว เออ จะได้ยินทีจ้ะลุง โอ้ ดีแล้ว ดีแล้ว โทร ก็บ้านแม่จันทร์เรือนใสก็ได้ยินว่า เออ เสียดาย บ้านแม่เดือนเพ็ญนี่ มันได้ยินถี่ด้วยนะ ไปตางบ้านของปุณน้ำนาจอมแจ้งอะ แม่บุญปันจอมแจ้งนะ ศาลปู่ยี่กะ ถ้าฟังก็อยู่จ้า แม่บุญปัน เออ แม่คำปันฟังเจ้าแล้วเนาะ เจ้า ชั่วโมงแรก โอ้ ดีแล้วกะ ผู้ก็มาอยู่เนอะ เจ้า โอ้ ดีละ โทรมาหากั๋นนี่ก็ดีละ ขอบคุณแม่บุญ แม่คำปันเนอะ เจ้า เหล่าสันปิง โล กั๋นตุ๊ลุงไปตางตำบลบ้านเลินเนี่ย เปิ้นตึงว่ามาไหว้สาดูนะ แม่คำปันนี่นะ โฮมกิ๋นโฮมตาน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่โลงมาแล้ว แม่หลวงสายฝน จันทร์กุณนะ เจ้า โอ้ ดีละ ไปฟังวัน วัดเผื่อบ้าน บางทีก็ ยังเปิ้นยังบ่มีเทศน์ลงวันนี้ ฮะ เห็นว่าตุ๊ลุงมาแตนก็อย่า มัน อัน แม่นน่ะ แม่นน่ะ หลวง อาจ๋ารย์พระครูเปิ้นมีศาสนกิจอะ เจ้า เปิ้นก็โทรมาหาตุ๊ลุงปอ 2 โมงปลายน่ะ ตุ๊ลุงก็ บางทีก็อยากฟังตางโทรศัพท์นี่ค่ะ แล้วพอดีอยู่บ้าน เลยลองไปเปิดวิทยุ เดี๋ยวตุ๊ลุงออกไปเนี่ย แต่ว่าเดี๋ยวจะออกไปกวาด ไปกวาดวัดอะ กวาดอยู่นี่ บอกอาจ๋ารย์ชัยไปเด้อ ออกก๋ำลังหื้อกับอาจ๋ารย์ชัย ทองขัน ช่วงนี้บ่หันว่านา นั่นน่ะ บ่ได้มีภาระ เจ้า ภาระเนาะ เจ้า ช่วงนี้บ่หัน โอ้ เข้าในวัด ดีแล้วก็ หาละโชว์ หาละจาง หาละนาง หาละตี้ก็ว่าไปเด้อเนาะ ได้บุญ บ่ว่าอย่างที่อย่างก็ได้ก็ต้อง ไปปิ้นหยัง บ่ต้องขอมันหมดต่อ โธ่ เจ้า ก็ขอบคุณแม่อันนั้นเด้อเนาะ แม่พันธุ์ เจ้า ทาวันนะนี่ แม่พันธุ์นี่ ปวดหัวซ้ำมอบของทุนแรงอะตุ๊ลุง เปิ้นใจ๊เครื่องเป่าอะ โอ้ อัน ก็ซื้อเครื่องเป่ามาหื้อ เป่าขี้โคลนเนี่ยกะ เปิ้นซื้อมาถวาย ว่าวันเกิดเปิ้นนี่กะ โอ้ เปิ้นปี้น้องดอยสะเก็ด ก็ดีว่ะเจ้า ฮอมบุญว่ะ เอาดีเหมือนกั๋นเนาะ เอาเป่า ดีเนาะ ปุโธ่ กั๋นเฮาเอาเป่านะ มันเหลือกับหินซ่าทรายนะ อันนั้นมันปิวหมดอะ อ๋อ หลวงพ่อมานี่สาธิตให้ผ่อเนาะ เอาอย่าเอาเฝือนะกะตุ๊ลุง ปิ้นตี้โมนแหละ เยียะเขา เยียะเขาปิ้นตี้โมนแหละ ย่ำแล้วเตอ ผู้เอาแถมมากะ จ้ะ กำก่อนนี่ก็ปวดแขนหน่อย ขอบคุณแม่หลวงเนาะ ร้อยจ่ายเจ้า หลวงเนาะ เจ้า สาธุ เจ้า เจ้า โมนอกโมนใจ๋ นะ ศรัทธาญาติโยมเนาะ อู้กั๋นโมน เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ในนี้ตางใดจ๊ะ อยู่สุขดี อำเภอเวียงปานเนี่ยเจ้า อ๋อ แม่หยังเนี่ย แม่หยัง แม่แก้วลูนนะเจ้า แม่แก้วลูน โอ้ แก้วลูนแต่มาก่อน แม่แก้วลูน ตุ๊ลุงเจ้า สบลี ฮะ อันตุ๊ลุงจะมาอำเภอเวียงปานก่อเจ้า ก่อน รอต้านกำสั่งหัวหน้ากะ ต้านพระครูเปิ้นว่าหื้อหมู่นี้ เด้อ เฝ้าวิทยุกำฮู้ ก็ดูก่อน ถ้ามาอยากหันตุ๊ลุงกับอัน เห็นนักจะได้มาก่อเจ้า โอ้ อันนั้นนี่เปิ้นแน่นอนกะ รถเปิ้นมีนะ สี่ประตู๋ก่อนนะ ตุ๊ลุงนี่กะมีรถอะ เจ้า ถ้ามาก็อนุโมทนาสาธุนะเจ้าเด้อ ไปหมดกะ เจเจก็ไปหมดกะ ตุ๊ลุงแท้ได้ อาสาเฝ้าวิทยุกำฮู้ เปิ้นรอฟังหัวหน้าก่อนกะ เฮาเป๋นลูกกุ๋งพญาอินทร์น่ะ เนาะ แม่อัน เจ้าฟังตุ๊วันเนาะ เพราะว่าอันตุ๊วันนี่นอนอยู่บ้านเนาะเจ้าเนาะ ว่าเวียงปานก่ำลังได้ปกเนาะ ตุ๊กต๋นตุ๊กองค์กะ อีกอะ ผู้ก็ฟังแถม ผู้ก็มาอยู่เนาะ เจ้า โดยเฉพาะคืนเปิ้นก็ฟังเนาะ ต้านมหาเปิ้นก็จะมาออกอากาศ ออกรายการตวย เจ้า ต้านมหาสมชาติอะ นะ เจ้า เปิ้นอยู่ป่าแฮวอยู่ เจ้า เจ้าฟังตุ๊วันแม่เจ้า เจ้าก็ฟังนะ ฟังตุ๊ลุงนะ โอ้ ดีแล้วกั๋นเนาะ ขอบคุณเนาะ แม่แก้วลูนเนาะ เจ้า โอ้ สาธุ เปิ้นก่ำลังเด้อเจ้าเด้อ โอ้ บุญฮักษา เจ้ากับแม่เสงี่ยมโทรมาเหรอ แม่เสงี่ยม เปิ้นอยู่แจ้ห่มกั๋นเนาะ แม่เสงี่ยมเปิ้นอยู่ปู๊นน่ะ เจริญปอน ครับ นมัสการครับ โอ้ ท่านครับ ไหว้สา ไหว้สา หลวงพ่อมานิตมาแล้ว ถ้าเฮาเอาไว้ถวายวันตี้ 11 กุมภาพันธ์ก็นานแล้วแม่ อินดูตุ๊ลุงก็เลยเอาเครื่องเป่าไว้ถวายตรงวัน สองวันเนาะ โอ้ หลวงพ่อ ปวดแขนดูตั้งเนาะ โอ้โต้ วันนี้ ชัก โอ้โธ่ มาลังเมาของเล่นใหม่กะ ผมก็วันตี้ 11 แม่พันธุ์ก็วันตี้ 11 ก็ตั้งใจ๋แล้วว่าจะไปจ้วยตุ๊ลุงกวาดกอไก่เนาะ ส่งเครื่องเป่าไปตานแล้วกั๋นดีกว่า โต้ ทุนแรงแต๊ๆ กะ ต้องขอกราบขอบคุณหลวงพ่อแต๊ๆ สุดสายยาวๆ 50 เมตรอะ สุดข่วงวัด หลวงพ่อ หลวงพ่อเจ้าอาวาสตี้วัดดอยนี่เปิ้นมาผ่อ โอ้ เข้าท่าได้ตุ๊ลุงได้เนาะ ปะโธ่ ของผมคนเดียวนั่น ในวัดของผมนี่นะ เปิ้นไผตี้ไหนเอามาตานเนี่ย เหลือเป่าผม โอ้ ระวังสายมันหวันเนาะ ลุง สายไฟนะ แต่ยังมันลิง ก่อนนะ ลุงเป่า หลวงพ่อ หลวงพ่อสาธิต เลย วาสองวามันน่ะ ปื๊ด ปื๊ด ปื๊ดน่ะ ม่วนไปตี้เต๊กลุง บ่ถ้างอแขน เฮาเหยียดแขนสุดๆ นะ มันจึงปวดแขนลุง ครับ สายนี่มันถ้ามาแต่งงานใบไม้แล้วลุงเนาะ ครับ เดี๋ยวถ้าเฮากวาดเฮาว่าหยังก็ ฮะ กำกวาด กำกวาด ตะกี้ตี้ว่าตะกี้ กวาด หั้นละโจ หั้นละจัง หั้นละนั่ง หั้นละติอะ มหาละติ เฮาก็ตุ๊ลุงเงามาละติ ตุ๊ลุงเงามานี่ละติ นะครับ มาละติ ตุ๊ลุงว่าคนเดียวด้วยเนอะ ครับ ฝึกแรงนะ หลวงพ่อแป๋งดีหื้อแต๊ๆ อันนี้นะ โอ้ ผมคนเดียวผมกวาดนอกวัดน่ะ ผมไม่ไหวอะ โยมเปิ้นมาหาเนาะ โอ้ ตุ๊ลุง ผมจะซื้อมาถวายตุ๊ลุงอย่างบ้านผมนะ ข้อยไปหันนี่เนาะ นะ แต่ละโยมใส่รถไปพอด้วยกั๋น ปะโต้ ซื้อมาถวายผมหรอ ติดใจ๋ว่า โอ้ กูก่ำลังมีบุญได้ไปตานวัดตังวัดพระธาตุดอยน้อยกับใบไม้นักอย่างเดียวกั๋นนี่เนาะ ได้แต๊บ่ เออ สมกำปรารถนา แม่พันธุ์เนาะ แม่พันธุ์ สาธุเนาะ สาธุเนาะ ครับ ถ้ามันหมดมันใหม่ใจ๋ของผมก็จะได้หมดได้ใหม่ต่อไปเรื่อยๆ เนาะ สร้างบารมีร่วมกั๋นเนาะ เอาครับ ผู้ก็ต้องอ่านจื้อ ฮะ ผู้ก็ต้องอ่านจื้อ จะได้อวยปอนผู้คน โอ้ ไปแล้ว ไปแล้ว อันนี้มันรายก๋านเปิ้นอยู่ รายก๋านเฮา ครับ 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 รายก๋านเฮาเอาติ๊มตี๋ อันนี้มันรายก๋านเปิ้นได้ อันผู้จะได้อ่าน เจริญปอน นมัสการ โอ้ เจ้า มาแล้ว ไปเจียงฮายมาแล้วกะ ไปเจียงฮายมา แม่จันสม 2 วันนี้ เออ ดีกะ เจ้า ได้ของเล่นใหม่กะ ตุ๊ลุง เออ แม่พันธุ์ แม่พันธุ์เปิ้นนั้นทำบุญวันเกิดกะ เออ แม่พันธุ์ทาวันนะ กับหลวงพ่อมานิต ละอ่อนนั้น เปิ้นขับรถใหม่เนี่ยกั๋นเนาะ เออ นั่นกะ อยู่อะ เมาอยู่นี่ ดูดผ้าตุ๊ลุงหลายเตื้อแล้วเนี่ย โอ้โธ่ มันดูดผ้าสะบุงนะ ไปเสียมันไก๋ได้เน่อ โอ้โธ่ มันก็คุณมีหันหลายก็อายบ่กะ แม่จันสม หลังกาดแม่สาว อัน แหมหน่อย แหมหน่อยก่อน เณรเขา อันทำก็เขาก็ต้องจะเมากะ ก็เฮาคือขี้ค้างเนี่ย แต่เขากั๋วมันลุนะ เฮากั๋วมันลุอะ กั๋วมันลุวะ ถ้ากั๋วมันลุก็จะเป๋นเฮาเนี่ยกะนั่น เป๋นก๋ำลังใจ๋เน่อ ตุ๊ลุงเจ้า โอ้ ขอบคุณแม่จันสมเน่อ นมัสการเจ้า แม่จันสม มณีจักร หลังกาดแม่สาว ผู้นำบุญ อสม. เจริญปอน 089-955-6506 ผู้ก็มาทำอยู่เน่อ ตื่นเจ๊าก็ฟังเพลงบ่าเก่า เจริญปอน ติดแล้ว ติดแล้วเน่อ อยู่ไหน เออ ติดแล้วนะ ได้ยินเสียงหายใจ๋อยู่เนี่ย ฮะ เออ อัน เอา เจริญปอน เจริญปอน เออ ติดแล้วนะ สาธุ ตุ๊ลุง โอ้ เป๋นนั้นปึ้งฮะ โอ้ โอ้ เขาว่าจะไปกวนขนมเข่งบ้านน้อยๆ นะ ปี้หนานปึ้งมาแล้ว โอ้ ดีใจ๋ ดีใจ๋ ปี้หนานโทรมา มันบ่ได้อยู่ตุ๊ลุง เมา นั่นน่ะ เนี่ยก๋านแล้ว บ่ลืมเลยอะ เออ ปี้หนานปึ้ง ว่านี่ก๋านงานนะ จะฮู้เริ่มมีแล้วเนาะตุ๊ลุง เออ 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 เปิ้นปลดอันนี้แล้วดู เปิ้นปลดล็อกแล้ว เออ เปิ้นสี แต่เป๋นสีขาวแล้ว สีเขียว เพราะฉะนั้น พระครูอาจ๋ารย์ตุ๊ลุงมาตี๋แล้วนี่ เออ นั่นกะ เออ นั่น เฮ้ย เอาจอมยุทธป่าซางมาเมื่อไหร่ ใผ จอมยุทธป่าซางอะ จอมยุทธไหนบ่ฮู้เน่อ อ๋อ ก็หลวงพี่เณรเนี่ยครับเว้ย อ๋อ ตุ๊ปี้ พระอาจ๋ารย์เอาหลักอะ เออ เปิ้นฮ้องจอมยุทธป่าซางเนี่ย เออ เขาตั้งฉายาจอมยุทธแดนใต้ป่าซาง เออ สิงห์เหนือเสือใต้ พยัคฆ์ร้าย นั่นตั๋วกะ แดนป่าซาง อยู่ในกาดอะ อ๋อ โอ้ ฟังกับนักแก่เด้อ โอ้ มันดื้อมันชัดถ้อยชัดคำดีขนาด ชัดเจนเลยนะเนาะ อาจ๋ารย์เอาหลักเปิ้นเตศน์โมน อ๋อ ตุ๊ลุงนี่มัน ตุ๊ลุงนี่ภาคพื้นดิน ภาคพื้นดิน เออ ภาคสนาม ภาคสนาม ขวัญใจ๋คน ขวัญใจ๋คนเฒ่า คนเฒ่าชอบอู้กั๋นม่วนเนี่ย ปี้หนานปึ้งก็ดีแล้ว วันนั้นเปิ้นเหือ ตุ๊ลุง ฟังมัน ก็มีตุ๊ลุงนี่ก็บอกเหมือนกั๋นนะตุ๊ลุง อ๋อ ก็ฟังกั๋นไป อันนั้น โอ้ เป๋นก๋ำลังใจ๋ เนี่ย ปอลืมไปอะ โอ้ มันฟังตุ๊ลุงเตี้ยอู้ ตี้ตุ๊ลุงอู้มา เฮาก็เกยผ่านมาพ่องเหมือนกั๋นนะ เออ ค้นคว้าก้ำเก่า นู้นนั่นก็ไปนะตุ๊ลุงนะ เออ อ้ากะ อ้ากะ เป๋นหยัง เออ ยายอะ มันเปลี่ยนอายุก็ต้องเปลี่ยนวัยอะ แม่น แต่ถูกละ ความคิดมันก็เปลี่ยนไปหน่อยอะ เออ จะเป๋นตั๋วเองเข้าทารกก็บ่เปิงอะ เราจะใครว่าง่าวอะไรอะ เอาไปรับก๊อกแก๊กก๊อกแก๊กเอาเล่นเอา เออ อากะ โอ้ เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไป อากะ ม่วนพ่อง แต๊พ่อง เล่นพ่อง สาธุ โอ้ ขอบคุณปี้หนานเน่อ ครับ โอ้ โอ้ ปี้หนานปึ้ง หื้อข้อคิดนะ สาเจ้า เออ แม่จรูนนะ คุณแม่จรูน อะหยังเปิ้นได้ของเล่นใหม่คืออะหยังเจ้า มันเป๋นเครื่องเป่า อันเป่าอันเนี่ยแม่ เป่าอันใบไม้เนี่ยมันหลุนนักกั๋นไปเนาะ กู้เตื้อตุ๊ลุงกวาดวันสองเตื้อกั๋นน่ะ แล้วก็เฮาเอาอันนี้นะ เอาเสียบไฟ เสียบไฟ เก็บใส่ถังเลยเจ้า เออ เออ เอาเสียบไฟแล้วก็เฮาเป่านะ มันตึงปุดโตโต มันตึงปิ้วเปื้อ อ๋อ มันประหยัด ใช้เครื่องทุนแรงเหรอเจ้า เออ มันประหยัดเครื่องลูกทุนแรง ดีค่ะเนาะ เปิ้น เจ้า เปิ้น เจ้า แม่สบายดีเนาะ เจ้า เออ เออ ขอบคุณเน่อ โอ้ บ่ได้โทรหากั๋นจักมื้อ เป๋นหยัง ส่งกระแสเสียงไปตางป้อไพบูลย์ ไพบูลย์ด้วยเน่อ เจ้า เจ้า อยู่ดีมีสุข เดี๋ยวถ้าลูกบ่าวว่างจะขึ้นไปแอ่วเจ้า โอ้ เป๋นหยัง อ่ะ ว่างก็มาก็ได้ เจ้า เจ้า สาธุ สาธุ สาธุเจ้า ดูแลสุขภาพด้วยนะเจ้า เออ เจ้า เจ้า เหมือนกั๋น แต่ก็ฮ้อน แต่ก็หนาว นั่นกะ อากาศแปรปรวนนั่นเดี๋ยวนะ เดี๋ยวนี้ใค่สิว่าฮ้อน เจ้ามาขึ้นสิหนาวมาเนี่ย เจ้านี่ยังเปิ้นว่า เจริญปอน เข้ามาแต๊มอยู่ เวลาแต๊ม 6 นาทีอยู่เนาะ ติดแล้ว โอ้ วันนี้พระอาจารย์เน้นหลักมาแล้วนี่ ก็ได้จะฟังอยู่หั่นน่ะ โอ้ โยมกัญญาจานะเนาะ ฟังอยู่เจ้า แม่จันเรือนใสฟังอยู่ ป้าบัวคำดอยหล่อ คนบ้านเดียวกั๋นฟังอยู่ แล้วก็แม่เนี่ยนี่ โอ้ มาแล้ว ยายพร เจริญปอน ยายพร นมัสการเจ้า มาแล้ว เออ มาเถิงบ้านแล้วก้า ยายพร ฮะ มาอยู่บ้านแล้วเนาะ อยู่บ้านร่องวัวแดงแล้วเนาะ มาเลยเหรอ เออ มาแต่วันซืนนั่นแหละ อันกะ นึกว่าอยู่ไว้ปู๊นใก้บ้านหลาน ป่าตาดเนี่ย เออ ร่องวัวแดง เออ อยู่บ้าน ยายพร อันฟังเจ้าแล้วกา มัน ฮะ ฮัลโหล ยายพรฟังเจ้าแล้วเนาะ เจ้า ดีก่ะ ฟัง ดีก่ะ เออ 3 โมงอะ นึกว่าพระครู เออ เป๋นตี้ลุงมาแบบนี้ มันได้แตนเปิ้น แตนเลยอะ เออ มาแตนเปิ้นยะ เปิ้นมีศาสนกิจ เปิ้นก็จะมีความกดดัน มาปิ๊กมามันแตนก็ได้ ก็เปิ้นก็เลยหื้อตุ๊ลุงแตนไปก่อนเนี่ย แล้วดันบึดเปิ้นจะเข้าเน่อ ดันบึดนา 2 ทุ่มเถิง 4 ทุ่มเน่อ 8 โมงเถิง 10 โมง คืนบึดนา ต้านพระอาจ๋ารย์มหา ต้านมหาสมชาติตวย ฟังรายการพิเศษเน่อ ดันบึดนา เปิ้นจะสัมภาษณ์กั๋น ทุกวันพุธอะ วันไหนเปิ้นโป่งศพแล้วก็มา ว่า เออ พวกไปนอนตี้ เออ ดีก่ะ เจ้า ดีก่ะ น่ะ พระครูเหรอ อันเดี๋ยว ฮะ เจ้าคือจิตไปประเทศนั่นนะ เออ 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 พระครูเหรอ ไหน ก็จอมจองอะ ฮะ พระครูเหรอ ตี้วัดจอมจอง โอ้ พระเดชพระคุณ ท่านเจ้าคุณพระสุวรรณเมธีก่ะ น่ะ นักเทศน์ เออ น่ะ สุวรรณเมธี บรรยายสไตล์นักพากย์ น่ะ เออ เปิ้นเป๋นเจ้าคณะอำเภอจอมตองเหรอ เปิ้นไปแสดงธรรม โอ้ หลายเสียงเดี๋ยวนั้นน่ะ เป๋นละอ่อนก็เสียงเหมือนเสียงละอ่อนแต๊ โอ้ ละอ่อน เสียงครูบา เสียงครูบาหลวงเปิ้นมา เสียงแบบนี้นะ อันนี้เปิ้นเป๋นนักเทศน์และพร้อมทั้งนักพากย์ด้วย เออ อ้าว ขอบคุณยาย ละอ่อนก็เป๋นนะ แม่นน่ะ ละอ่อนก็เป๋นคนเฮา โอ้ เปิ้นอยู่เก๊าสะเลมปู๊นโน่ อยู่บ้านเดิมปู๊นน่ะ บ้านต้นสะเลมไหมกะ อ้าว ยินดียายพรเน่อ เจ้า ทุกโทรมาแถม เจ้า จ้า สาธุ ยายพร ร้องวัวแดง สันกำแปง เจียงใหม่ เอาแถมสักสายเนาะ สักสายสองสาย 25 สายแล้วเน่อ 089